여러분, 미국은 정말 청교도들에 의해서 세워진 나라입니다. 이 미국의 모든 법은 성경의 기초에서 세워졌어요. 그래서 대통령 취임식 때도 성경책 위에다가 손을 얹고 취임 선서를 합니다. 모든 공기관과 모든 나라에서 되어지는 일들 가운데는 항상 중심이 성경이었습니다. 그런데 이 나라가 무섭게 타락하기 시작합니다. 성경에서 벗어나기 시작합니다. 동성애가 동성결혼이 합법화되었습니다. 이것은 우리 시대에 지금 그냥 눈으로 보고 있어요. 무너지네 이러면서 지금 당하고. 저는 작년에 제가 미주기독교 총연합회 회장을 맡아서 7대 도시를 미국을 순회하면서 영적 대각성 집회를 인도했습니다. 그러면서 주된 주제는 바로 동성결혼 잘못이다, 이거 죄다, 이것을 외치기 시작했습니다. 그런데 저에게 기회인지 시험인지 작년 5월 7일이 64회 국가 기도의 날이었습니다. National Day of Prayer, 이 미국의 국가 기도의 날은 4만 3천 군데에서 동시에 국가 기도의 날이 열려집니다. 그래도 이 미국이 정말 이렇게 형식적으로라도요 참 기도하는 사람들이 있고 기도 나라를 위한 이 기도회가 열려지는데 90개국의 생중계 방송으로 이 워싱턴 DC 국회의사당 캐논홀에서 국가 기도의 날에 제가 한국 목사로서 처음으로 대표 기도 요청을 받게 됩니다. 그때 6월달이 연방대법원에서 이제 동성결혼 합법화에 대한 판결이 나기 바로 그 전달이지 않습니까? 동성결혼이 잘못된 거라고 이렇게 모든 사람들 앞에서 공공연하게 이렇게 선포할 수 없도록 법이 그렇게 이제 결정이 되어지는 연방대법원 판결을 앞두고 이미 캘리포니아는 그때 당시에 다 무너졌고요. 그때 저는 기도문을 작성하면서 어쩌면 내 인생에 이것이 마지막이 될 수도 있겠다. 내가 워싱턴 DC에 가서 기도하다가 이제 뭐 4만 3천 군데에서 기도회가 열려지고 90개국의 생중계 방송으로 되니까 얼마나 동성애자들이 많습니까? 동성애자들이 얼마나 날뛰고 있습니까? 그러니까 나에게 어떤 일이 벌어질지 저에게 굉장히 심각한 그런 결정을 해야 될 상황이 됐습니다. 이때를 위함이 아닌지 하나님께서 나를 미국에 보내셔서 이민교회를 목회하게 하시고 오늘날까지 이렇게 사역하게 하신 것은 바로 저 장소에 세워서 동성결혼은 죄요 하나님의 말씀에 위배된 잘못된 거라고 담대하게 외치도록 하나님께서 나를 그 자리에 세우시는 것이 아니냐. 내가 그렇게 딱 전하고 죽는다 하더라도 나는 사명을 감당하는 것이다 그렇게 생각하고 그 자리에 섰습니다. 그 영상을 한번 봐야 될 것 같아요. 왜냐하면 또 거짓말하나 그럴까봐 한번 보여주시기 바랍니다. 저 목사님 뻥치는 거 아니에요. Introduce our first second prayer today, Reverend Paul Ki-hong Han. He's the senior pastor of Grace Ministries International. This church has been around for about 33 years. They have 270 missionaries in 55 countries around the world. They worship in Fullerton, California, Orange County.
with the membership of 5,000 members. He also serves as president of Korean Christian Council in America. It's a network of 4,500 Korean-American churches in the United States. So ladies and gentlemen, would you please join me in a round of applause for Pastor Hart. Let us pray. Dear Holy and Almighty Father God, you are the creator of the heavens and the earth. You are the ruler of all things. We give you praise, honor, and all the glory. Thank you for saving us from our sin. Thank you for opening up the way of salvation through your Son, Jesus Christ. Thank you for death and resurrection of Jesus Christ. Dear loving Heavenly Father, protect the families of the nation. May they fear you. Build them strong upon your love and your word. You created all men and women. You started the institution of family. You made men to be fruitful and multiply through family. Lord, you are grieved that this nation is going against your rules in marriage. This nation is accepting homosexual relation as marriage. Lord, forgive the sins of granting it is marriage. Lord, give Supreme Court justice, fear of God, and wisdom so that they can issue right decision in June. Let them declare that the state has the power to prohibit homosexual marriage. Let them declare that marriage is between a man and a woman. Protect the institution of marriage that you made. Give the people of America biblical values in their minds. Lord, we pray for purity, all media and entertainments in movies, TV shows, internet, newspapers, and magazines. Lord, use them to proclaim the truth, inspire love, and promote righteousness. Restore Bible study and prayer meetings on all the school campuses. Let all the teachers and professors and school officials fear God in educating our children. Lord, banish all criminal use of guns. Lord, banish all gambling, violence, abortion, pornography, and immorality from the land. Lord, awaken the nation through great revival. Let repentance spread to all individuals, families, churches, schools, companies, governments, institutions, states, cities in all the land. We pray and repent. So heal the land. Restore the nation. Bless this nation so that she can praise you. We thank you, Lord. We pray in the name of our Savior and Lord Jesus Christ. Amen.하나님의 진리의 말씀에서 벗어나고 있는 이 행정부와 바로 이 교계를 향해서 저는 피를 토하는 기도를 했습니다. 우리 주님께서 그 기도를 들으시고 반드시
이 미국에 부흥을 주실 줄로 믿습니다. 주님께서 부흥을 주실 줄로 믿습니다. 사랑하는 우리 선교사 여러분, 우리 선교사님들은 그 나라를 사랑하고 그 민족을 사랑하고 바로 그 땅의 부흥을 위해서 눈물 뿌려 기도하셔야 될 줄로 믿습니다. 바로 그 땅에 우리 선교사님들을 보내주신 이유는 그 땅의 부흥을 위해서 보내주신 거예요. 바로 우리 선교사님들 통해서 이제 그 땅을 위해서 기도할 때 하나님께서 우리 선교사님들이 섬기는 그 종족, 그 나라에 하나님께서 부흥을 부어주실 줄로 믿습니다. 할렐루야. 주님 부흥을 주시옵소서. 부흥을 주시옵소서. 부흥을 주시옵소서. 신앙의 계승을 꿈꿔야 됩니다. 여러분, 다음 세대에게 신앙과 사역이 계승되지 않는다면, 정말 당대로 끝난다면 그것은 성공이라고 할 수 없습니다. 이번 선교대회 아침에 우리 MK 선교사님들이 나와서 정말 한국말은 어눌하지만은 우리 MK 선교사님들이 그냥 이 단에 서기만 해도 왜 그렇게 눈물이 많은지, MK 선교사들이 얼마나 많은 상처와 아픔이 있었겠습니까? 정말 우리 선교사님들이 선교지에서 자녀 양육한다는 건 참 어렵거든요. 그런데 그렇게 어려움을 겪으면서도 그 아버지 어머니의 뒤를 이어서 그 나라, 그 민족을 사랑하며 그 사역을 계승하는 우리 MK 선교사님들을 보면서 얼마나 감사한지. 바로 그 사역이 성공인 줄로 믿습니다. 우리 MK 선교사님들 사랑합니다. 존경합니다. 축복합니다. 할렐루야. 할렐루야. 제 마음 같아서는 우리 선교사님들이 이 선교대회에 참석하기도 경비가 참 쉽지 않았을 것입니다. 우리 자녀들까지 다 데려오는 것은 얼마나 어려웠을 거예요. 그러나 이번에 MK로 그 자녀들이 와서 이 대회에 이렇게 한번 참석하고요, 그 귀한 말씀들을 들었을 때 그들의 생각 속에는 비전을 갖게 되지 않겠습니까? 아멘. 그래서 우리 MK 우리 귀한 선교사님들 자녀들을 위해서 기도해 주시고, 정말 우리 선교사님들 자녀들이 잘 신앙과 사역을 계승해서 끊임없이 선교 사역이 이루어질 수 있기를 예수 이름으로 축원합니다. 네. 여러분 보세요, 모세는 당대에 정말 하나님께서 주신 그 비전을 참 이루기 위해서 엄청난 희생을 하면서 이스라엘 백성들을 애굽에서 이끌어내서 그 40년 광야 생활을 하면서 이제 족과 꿀이 흐르는 가나안 땅에 들어가기 전에 여호수아라고 하는 이제 제자를 세우게 되지 않습니까? 그 여호수아에게 이 사역을 잘 인계를 하게 됩니다. 그 여호수아는 이제 이 비전을 가지고 가나안 땅을 정복했어요. 땅은 정복했는데 참으로 안타까운 것은 그 다음 세대가 준비되지 않은 거예요. 그 다음 세대가 준비되지 않으니까 결국 사사시대가 왔습니다. 땅은 정복했지만 다음 세대로 연결되지 않으니까 결국은 성공한 것 같으나 결국은 정말 그 다음 세대에서 자기의 소견대로 행하였더라. 하나님의 마음을 아프게 하는 신앙이 제대로 세워지지 못한 민족이 되지 않잖아요. 엘리 제사장 당대에는 사역을 잘했습니다. 사무엘 선지자 당대에는 사역을 잘했어요. 다음 세대가 제대로 준비되지 않았어요. 그때에 모든 것을 다 잃게 되지 않습니까? 다음 세대가 준비되어질 수 있는 것, 이 신앙 계승이 이루어지는 꿈을 꾸시기를 예수 이름으로 축원합니다. 네. 여러분 지금 참 보면은 선교지에도 우리 선교사님들이 철수해서
이제 귀국하게 되어지면은 그 선교지가 참 이렇게 어렵게 되어질 때가 참 많이 있습니다. 우리 GMI 선교부에서도요, 한 어느 지역에 산종마을을 선교하시는 선교사님이 계세요. 이 선교사님 지금 나이가 80입니다. 80. 예? 계속해서 이제 후임자를 보내달라고 그런 지가 벌써 언 10년이 됐어요. 근데 후임자를 안 보낸 게 아닙니다. 보내면은 거기는 이 산종마을까지 들어가려면 오토바이를 타고 가야 돼요. 오토바이를 타고. 그러면 이제 후임자로 간 사람이 일단 그 사역을 다 이게 돌아봐야 될 거 아니에요. 그래서 이제 80세 되신 선교사님이 오토바이를 이제 몰고 그 후임자 될 사람이 뒤에 타고 가는 거예요. 한 번만 타고 갔다 오면 안녕히 계세요. 그래서 오토바이를 타는 사람이 가야 된다는 거예요. 그 오토바이부터 배워야 된다니 이거 어떻게 합니까 이게. 언어를 배우는 게 아니고 오토바이를 배워야 돼요. 그래서 80세까지 되셨어요. 이 선교사님이 이번에 80세 생신을 우리가 해드리면서 선교사님 한 말씀 하시니까 목사님 금년까지만 합니다 제가. 빨리 보내주세요. 참 우리 선교사님들 대단합니다. 진짜 1세대 우리 선교사님들 여기 참 뭐 25년 20년 되신 우리 선교사님들 정말 한 분 한 분 존경스러운 분들이거든요. 그런데 다음 세대로 이을 그런 제자가 준비됐느냐? 우리 선교사님들이 언제든지 나오셔도 그 선교 사역이 계속 이루어질 수 있도록 이어질 수 있도록 다음 세대가 준비됐느냐? 다음 세대가 준비되는 것 이것이 지금 우리의 기도 제목. 이 이민교회도 마찬가지입니다. 결국 리더십이 굉장히 중요한 거거든요. 그러니까 다음 세대가 준비되어질 수 있기 위해서 오늘 정말 우리 자녀들을 위해서 기도하시고 우리 MK 자녀들, PK 자녀들 그리고 정말 우리 사랑하는 성도들 자녀들이 모두가 이 하나님의 꿈을 꾸며 하나님 앞에 쓰임받을 수 있기를 예수 이름으로 축원합니다. 축원합니다. 바로 예수님께서 왜 열두 제자에게 그렇게 관심을 가졌습니까? 주님께서 부활하시고 승천하신 다음에 바로 그 제자들, 그 제자들에게 주님이 하신 사역을 계승하게 하시는. 그래서 결국 이 제자들이 순교하기까지 사역을 감당함으로 우리에게까지 이 복음이 전해지지 않았습니까? 다음 세대가 준비될 수 있기를 예수 이름으로 축원합니다. 마지막으로 세계 선교의 마무리를 꿈꿔야 됩니다. 여러분, 세계 선교 마무리의 꿈은 하나님의 꿈입니다. 하나님은 세계 선교가 마무리되어야 오신다니까요. 우리 주님 언제 오십니까? 그 날짜와 그 시는 아무도 모른다고 했어요. 근데 마태복음 24장에 보면 예수님께서 징조에 대해서는 다 말씀을 해주셨는데 날짜는 안 가르쳐주셨어요. 그래서 자꾸 너희 알바 아니오 그랬는데 자꾸 알려고 하는 사람들 때문에 문제예요. 알바 아니라면 그냥 그런 줄 알아야 되는데 꼭 알려고 하는 사람. 그 말씀에서 벗어나는 거예요. 근데 주님이 징조를 말씀해 주잖아요. 거짓 선지자가 출현할 것이요. 민족 간의 싸움이 일어날 것이요. 그리고 지진과 기근과 사랑이 식어지고 이런 모든 징조들에 대해서 말씀을 하셨는데 언제 끝이냐? 정확한 해답은 마태복음 24장 14절 말씀입니다. 자, 우리 한번 같이 읽어보겠습니다. 시작! 이 천국 복음이 모든 민족에게 증거되기 위하여 온 세상에 전파되리니 그제야 끝이 오리라. 아멘. 어느 때요? 세계 선교가 마무리되면 예수님 오시는 거니까. 그러면 어느 때 세계 선교가 마무리가 되겠습니까? 지금 71억 명 가운데 16,400 종족들이 살고 있습니다. 그 16,400 종족 가운데 지금 unengaged, unreached people, 미개척, 미전도 종족들,
그러니까 성경이 들어가지도 않고 선교사가 파송되지 않냐고 교회가 세워지지 않냐고 복음을 듣지 못한 그 미개척 미전도 종족을 약 3,300 종족으로 보고 있습니다. 이 3,300 종족에게 복음이 들어간다면 주님이 이제 오시게 되어지지 않겠냐 이거예요. 그렇다면은 지금 모든 선교지마다 이제는 선교사님들이 그 나라에서 미전도 종족들 아직도 복음이 들어가지 않냐고 복음화 되어지지 않은 종족들을 찾아서 가장 빠른 전략이 그겁니다. 우리 선교사님들이 그래도 나름대로 사역을 하면서 다 자리를 잡았어요. 이제는 20년 이상 되면 제자들도 많이 세워졌고 자리를 잡았어요. 근데 우리 선교사님들이 그 제자들로 하여금 이제 그 나라의 미전도 종족들을 찾아서 전략적으로 그 지역에는 우리는 들어가기가 어려워요. 그러나 그 제자들은 그들의 언어, 그들의 문화, 그들의 그 종족들과 접촉이 되어질 수 있기 때문에 바로 그 제자들을 파송하게 되어졌을 때 그들로 그들에게 복음을 전할 수 있게 할 때 급속도로 미전도 종족들에게 복음이 확산될 줄로 믿습니다. 하나님께서 참 우리 정말 한민족을 사용하시는 것이 우리 한국 사람들은요 봄, 여름, 가을, 겨울 이 사철이 아주 뚜렷한 데서 자라가지고 가장 뜨거운 나라에 가서도 잘 견디고요 가장 추운 나라에 가서도 잘 견디고 가장 뜨거운 나라에 가서도 거기에서 식당하고 먹고 산다니까 대단한 민족입니다. 그러니까 얼어 죽을 만한 데 가서도 거기서 살아남고 그러니까 우리 이 한국 선교사님들이 대단하게 그 지역에 가서 정말 그 엄청난 사역들을 이루게 된 것은 물론 첫째는 하나님의 은혜지만 하나님께서 우리 민족을 혹독하게 훈련시킨 그 열매라고 하나님께서 그런 은혜를 주신 줄로 믿습니다. 하나님께서 이제 이 마지막 때 우리에게 이렇게 말씀하고 있는 거예요. 계시록 22장 10절 보라 내가 속히 오리니 내가 줄 상이 내게 있어 각 사람에게 그의 일한 대로 갚아주리라. 주님 속히 오시겠다고 말씀하십니다. 주님 언제 오십니까? 바로 주님을 맞이할 준비를 하는 것 이것이 세계 선교 마무리입니다. 저는 꿈을 가지고 있어요. 바로 제가 이렇게 사역하다가 선교지 가서 나는 그래서 어떤 면에서 우리 정인수 목사는 참 애석하지만 참 부럽다 부럽게 생각하는 것은 우리 사랑하는 우리 정인수 목사님이 캄보디아 단기 선교를 갔습니다. 그곳에 뜨거운 곳에 가서요 진액을 완전히 다 뽑았습니다. 그 장로님 말씀 보니까 완전히 진액을 다 뽑았어요. 그리고 참 이제 기진맥진한 가운데 예, 오셔서 주일 준비를 잘 하시고 그러고서 참 하나님 품에 가셨거든요. 마음껏 복음을 전하다가 주의 품에 탁 안기는 것 이것도 기가 막힌 축복이에요. 믿습니까? 여러분 결국 한 번 사는 인생인데 주님의 이 귀한 복음 이 생명의 이 놀라운 복음을 증거하다가 주님 앞에 서는 여러분들이 되시길 예수 이름으로 축원합니다. 축원합니다. 네. 하나님 앞에 섰을 때 잘했다 칭찬만 보라 내가 속히 오리니 내가 줄 상이 내게 있어 각 사람에게 그의 일한 대로 갚아주리라. 바로 하나님 앞에 섰을 때 내가 잘했다 착하고 충성된 종아 이 말씀 듣는 거 이것이 저는 저의 목회의 꿈입니다. 이 세상에서 결론 낼 거 없어요. 주님 앞에 서야 진정한 결판이 나는 줄로 믿습니다. 주님께서 면류관 씌워주신 그 면류관 받고 기뻐하며 그 주님 앞에 면류관을 집어던지며 찬양을 드리는 바로 그러한 환상 그러한 꿈을 가지고 지금 현재의 삶은 고독하고 힘들고 어렵고 환난과 핍박과 시험과 어려움 가운데서 나의 사역의 현장은 너무나 곤고하고 힘들고 어려울지라도 이
위대한 복음이 증거돼서 많은 영혼을 살리는 생명을 낳게 하는 이 귀한 사역이 끊임없이 이루어질 수 있다면 바로 하나님께서 우리에게 허락하신 그 연류가 그 상을 바라보며 달려나갈 수 있는 줄로 믿습니다. 세계 선교 마무리의 꿈, 그 꿈이 이루어지는 그날 우리 주님은 다시 오시겠다고 약속하신 대로 재림하실 줄로 믿습니다. 바로 그 주님 앞에 기쁨으로 할렐루야 찬양하며 우리 주님을 만날 그때까지 우리가 해야 될 일은 세계 선교입니다. 끝까지 이 귀한 복음 증거하는 것, 이거보다 더 귀한 일이 없고, 이거보다 더 소중한 일이 없고, 이거보다 더 시급한 일 없고, 이거보다 더 중요한 일 없습니다. 선교하는 거, 복음 전하는 거, 세계 선교하는 거, 이것이 가장 주님의 마음을 시원케 해드리는 사역이 되기. 끝까지 달려갈 수 있기를 예수 이름으로 축원합니다. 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 하나님을 기쁘시게 드리는 이 귀한 선교사에게, 부름을 받은 선교사님들, 바로 선교사님들 사역의 현장에는 지금 물질도 필요해요. 동역자도 필요해요. 바로 이러한 모든 사역들은 혼자서 할 수 있는 일이 아니에요. 같이 함께 팀 사역으로 가능하기. 우리 미주에 세워진 4,500개 교회 성도들이요, 목회자들이요, 5만 교회 한국에 세워진 모든 목회자들이요, 교회들이요, 우리는 이제 다른 데 신경 쓸 것이 아니고 바로 세계 선교, 세계 선교. 아직도 예수 소리 한 번도 들어보지 못하고 죽어가는 그 종족들을 향해서 우리 선교사님들과 손에 손을 잡고 함께 이 선교 사역을 감당해 갈 수 있기를 예수 이름으로 축원합니다. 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 바로 세계 선교 사역이 이루어질 때 하나님께서 우리 민족을 축복해 주실 것입니다. 바로 그렇게 선교하려고 할 때 남북한은 통일될 줄로 믿습니다. 다른 데 신경 쓰지 마세요. 다른 데 한눈 팔지 마세요. 교회가 무슨 다른 데 한눈을 팝니까? 교회가 무슨 회의를 하고 있습니까? 정말 선교하지 못하는 거 회개하고, 복음 전하지 못하고 있는 거 회개하고, 교회가 세워져서 선교의 사명 감당하지 못하면 죽은 거예요. 그게 무슨 교회예요? 교회가 건물만 세워졌다고 교회입니까? 사람들이 많이 모여졌다고 교회입니까? 선교 사명 감당해야 교회입니다. 바로 그 사역을 감당할 수 있기를 예수 이름으로 축원합니다. 바로 선교하는 교회 되보세요. 선교하는 교회 되면 교회 분열 없습니다. 선교하는 교회 되어지면 재정 걱정 없어요. 선교하는 교회 되어지면 나눠주고 후히 베풀고 세상을 향해서 당당하게 바로 예수 그리스도를 담대히 증거할 수 있는 건강한 교회로 세워지는 줄로 믿습니다. 바로 한국 교회요, 이 미주에 세워진 교회요, 디아스포라 우리 한인 교회들이요, 한눈 팔지 말고 이제 우리는 선교의 총집결을 해서 세계 선교 마무리의 비전을 이루어갈 수 있기를 바랍니다. 우리 사랑 선교사님, 할렐루야, 힘을 내세요. 힘을 내세요. 선교사님들 힘을 내세요. 바로 주님께서 여러분들을 붙들고 계신 줄로 믿습니다. 이제 우리 모두 그 자리에서 일어서 주시길 바랍니다. 우리 오늘 KWMC 제8차 한인 선교대회에 참석하신 우리 모든 선교사님들, 모든 목사님들, 우리 사랑하는 성도님들, 하나님께서 우리에게 음성을 들려주고 계십니다. 이 시대에 무엇을 꿈꿔야 되냐? 부흥을 꿈꾸라고 말씀하십니다. 신앙계승을 꿈꾸라고 말씀하십니다. 세계 선교 마무리의 꿈을 꾸라고 말씀하십니다. 바로 주님, 이제 나의 죄를 용서하여 주시옵소서. 주님, 내가 쓸데없는데 한눈 팔고 시기 질투 미워하고 정말 쓸데없는데 분열을 일삼는 잘못됐던 모든 거 용서하여 주시옵소서. 하나님, 신앙계승이 이루어지기를 원합니다. 특별히 우리 MK들을 위해서 기도해 주세요. 선교사
목사님들의 자녀들을 위해서 기도해 주세요. 저들이 아름답게 세워져서 다음 세대가 준비되게 하여 주시옵소서. 세계 선교 마무리의 꿈을 이루게 하여 주시옵소서. 미전도 종족들에게 복음을 전하게 하여 주시옵소서. 교회를 세우게 하여 주시옵소서.